ก็หวาย มีแต่ส่องเห็นอัน เนี่ยมัน เอาเล่านิทาน เล่าความหลังผีเลาะ ผีเลาะ อ่ะ ประกาศเขียนใบหนาว ไปแล้วก็โย อัน มีเห็นแสงหม้อแบตแล้วก็ฮ้องแล้วบาดนี้ โอ้ย เมื่อคำ ฮ้องพัดแฮงเป็นตาย้าน เสียงผู้เจ้าสะท้อนกลับมา ค่ำมันกลางคืนมันวังเวง กลางคืน ฮ้องโพยแพมนะ เออ โอ้ ขับไปก้านไกลเถอะบ่ โอ้ หมอหืนปะเทิงทั้งห้วยบงฮี โอ้ ตายละ กันเจ้าสิว่าเราจะไปไกลปะได้ เอา ก็เป็นว่าเราไม่ไปไกล ฮ้องขับขี่ประโลกนั้น แล้วก็ลงมาก็ไปเมือไม่ได้กินยาดอกเข็มมะนาวนี่ ว่ากันย้านเอานี่ กันนะจักไป มาเสบหลายอยู่ ได้เขียดมะนาวจักโต เอ้ย ได้เขียดตะโอดจักโต สมัยนั้นแล้ว แย้มนี่แล้ว เราก็มีกุ้งว่าไปขุดจิโล โอ้ย ผี ผีย่างมา ไปขุด แม่ลูกอ่อน จิโลหรือไปยิงบ้าง ไปยิงบ้าง ไปยิงบ้าง ผีแม่ลูกอ่อน ตอนเช้าแล้วมาเดินดับ แม่ลูกอ่อนบ่ บ่แม่นเลยเนาะ อุ้มลูก เสียงไห้ โอ้ย แบบเอ้ย ไห้เย็นได้ ไอ้กุ้งเราว่า คอยได้ยินตื้อ คอยมีเว้า ยันเจ้าย่าน อีกุ้งเหลียวคืนหลังบ่ เออ เลือดช้ำชะอยู่ เออ อีกุ้งมันเห็น โอ้ย คอยมีเว้า ยันเจ้าย่าน ยันแล่นปะเดียวเนาะ เออ แม่นได๋ ไม่ ผีมองโหยวังฮีนะ มาก็เพิ่งว่าผีจะหัน โย คิดเบิ่ง มาพ่อก็บักเหลิมมาไขบาดนี้ เอ้า บักเหลิม มาก็ตื่นเช้ามาก็นึ่งข้าวแล้วก็เชื่อบาทแล้วเจ้าของก็ชื่อเขา คิดใช่พ่ออีบุมว่างัวลาวกำลังกินหญ้าอยู่หม่องต้นไฮน่ะ ชักแงกๆ ล้มตึงลงรถ ลาวเว้า ลาวเว้าแล้ว เอ้า ผิดเผลอ คันผิดเผลอน่ะ สิได้มาแก้ พาหวานพาขม อยากกินเผลอกะ ให้มันดี โง่ควายข่อยนี่ จักหน่อยรถลุกขึ้นมาทันที ลาวเว้าให้ฟังน่ะ แหลม มองโหยวังฮี อ้าว ห้วยวังฮี มองอันกกอันไฮนั่นล่ะ เดี๋ยวนี้น่ะมันเดาะหมดแล้วกกไฮนะ สมัยตะกี้ผู้เหิงเติบ เออ มองบุ้งอีโพเฒ่าน่ะ นอนอยู่มองมันมีต้นมะเมาเทิงหั่นน่ะ มันมี ข่อยจื่อได้อยู่สมัยนั้นน่ะ อันเทิงขึ้นมาน่ะ เออ เถียงพ่อเฒ่าสุกน่ะ เออ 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 เทิงห้วยวังฮีขึ้นมาน่ะ เออ เถียง เออ จื่อได้ มันได้ เคยไปนำกับอีพ่อ ต้นมะเมาของได้เทิงไปหา บ่ น้องนั่นน่ะ เออ ได้ต้น เอ้ย เร็วๆ เอาเล่าเบิ่งดู ไปโดนอันยิงนก ความหลังตะเก้า ความ ไปการเขตมะนาวนี่ละแต่ เอาอีกแล้ว เก่านะ เขตมะนาวนี่ก็ได้ ไปการเขตมะนาว แล้วกันว่าแม่แหลมคือสิบ่ย้านดอก เพิ่นยังเย็นอยู่ มัน เอา ก็ได้ ค่อยเคยเว้าให้เจ้าฟังแล้วบ่ ค่อยไปการเฮ็ดบด อันว่า ยามเฮ็ดบดเนาะ ยามนี้แล้ว เออ เห็นนางกระปกน่ะ มี ไม่ได้เห็นนาง ค่อยละแต่เก่าพัดไม่ได้อัน ไม่ได้นาฬิกา ไม่ได้โทรศัพท์เบิ่งเวลาคือเดี๋ยวนี้ เออ เดือนมันแจ้งแล้วค่อยละคิดว่ามันท่มแจ้ง เออ เขาก็ไปแล้ว พอใหญ่สิงห์ก็ไปทางพุ้น เขาก็ใส่หม้อแบตไปทางโคกหัวรอน เออ ก็ไปโคกหัวรอน แล้วก็ขึ้นไปฮอดห้วยปุ้ง การได้หอนหนึ่งแล้ว ครึ่งก็ยัง โอ้ แล้วก็ขึ้นไปมองภูกระโลน ขึ้นไปมองภูกระโลน สมัยนั้นมันไฟยังบ่ไหม้ก็ดอเนาะ ขอนมันไหม เออ หอนมันอยู่มองภู มองฮองภูกระโลนน่ะหลายแท้ได้เนาะ ท็อปเนาะ เออ ตะกี้หลายอยู่ บักเชยว่าเอาจะหันละ ค่อยละไปหัน แล้วค่อยละเห็นแสงหม้อแบตอยู่หันน่ะ มีแม่นผีเลาะดอก อันนี้นะ แสงหม้อแบตคน แสงหม้อแบตคนก็ย้านเฮ้ยเนาะ เฮาก็เป็นผู้หญิง ย้าน แม่นความ ก็เลยเอ็ดลีหม้อแบตก็ย่างหลบลงมา จอบลงมากะ มาเลาะห้วยปุ้ง มาเลาะห้วยปุ้ง มานั่งอยู่มองห้วยปุ้งน่ะก็คือย้านแล้ว บัดนี้มันมีแจ้งจักเทื่อ มองห้วยปุ้ง มองทางข้ามน่ะบ่ เออ มองหองหามน่ะนะ เออ แล้วก็ เออ เออ จนค่อยมาฮอดเฮือนยังมีแจ้งอยู่ บ่แม่นบ่ เอาคิดเบิ่ง ก็แม่นยาย บ่แม่นเยียะแตกเยียะแตนบ่ คิดอันนั้นก็ได้ เอา อันเฮาคิดย้านมาเลยมันมีมาเบิดจะได้ แม่นความ ตะกี้ก็ไม่ได้ย้านค่ะ ค่อยก็พุทโธอรหังสัมมามีมาเบิดละ อิติปิโส 108 109 หลังจากหันมานะ ค่อยไม่ไปอีกเลย บ่แหละ มีใดก็อย่าเดาะ แจ้งค่อยยังไปหาเห็ดกะ แม่นความ แต่สมัยตะกี้จะป้าแม่ชั้นเฮยเล่าให้ฟังไง เบยอยู่ในหัวโรงเรียน แม่เสมเด็กไปการอยู่ เดี๋ยวนี้ก็มันมียา คันแถวนี้นะ ไข่อยู่เท่า มันยังละเจอ อีเหละ อันอีแดงก็ได้ มองหองห้วยปุ้งนั่นน่ะ มันเป็นตาย้านแท้ใด เป็นตาย้านแท้แล้ว มองดงหันแห่งเต็ก มันอึมครึมอยู่ ดงเทิงนั่น ย้าน นะ เดี๋ยวนี้นะ เห็นไปไฮ่ไปโซนน่ะ ไปได้อยู่กลางคืนกับผู้เดียวนะ ของ อยู่แถว เฮา สวนยาง ชินแล้วเนาะ ของเฮานะมันชินแล้วเนาะ แหลมเนาะ แม่น เฮาเคยไป ถ้าแม่นหื้นผู้จะมีกล้าหื้นไปนำปล่อยแพมสอง ไปสั้นนำบ่ สมัยนั้นยังหัวโรงเรียนบ่แพ้ อัน เอา คนเฮ็ดนะ สมัยนั้นเขาเอาคนมาอันอยู่หัวโรงเรียนนั่นดี เออ เนาะ ท็อปเนาะ และ ลาวก็ไปกัน เฮ้ย ไปกันแต่เช้านี่ละ เนาะ เห็น นี่เห็นเลยเนาะ ไปลูกค้างฮู้ใช่ ลาวก็เยี่ยวแตกเยี่ยวแตนใส่คนเฮ็ดแล้ววะ ตอนนั้นน่ะ อันอีพ่อเฒ่าเว้า อันหมาอีแดงเนาะ อยู่เฮือนนะ มันไปเกิกเอามาเลยนะ เลือดนะ ข้าว บ่แม่นเขาจะหายดานนั่นบ่ จักคืออัน หายดานนะมา พออันพ่อเฒ่าอ่อนนั่นนะ ลาวน่ะได้ยินฮอดเสียงฮ้องโอบๆ มันไป ก็ละแม่นมือเขาเอามานั่นแหละ พัดทุกคนไม่เห็นเลยไปหา พวกเขาได้คนเห็นอยู่เลยฮะ เขามีเฝ้าแต่บ้านเฮาเขา สมัยตะกี้เนาะ สมัยตะกี้มันลำบากอยู่ได้เนาะแหลมเนาะ แม่น เปิดสิเว้าหยังนี่ก็ยากแท้ได้แง้มเอ้ย ก็คือมื้อนี้เป็นเรื่องเป็นราว ผู้นักข่าวมาตึม เห็นอันตะกี้นะ เห็นบ่ตอนอันเด็กน้อยเฮนี่เนาะ ไปหาแล้วเพิ่นก็จะเป็นพระเอกนางเอก แม่น เดี๋ยวนี้จะไม่ได้จะปิดแล้ว โอ้ย ฮู้จักแล้ว โอ้ บัดนี้จะบ่แล้วแหลมเอ้ย เฮาก็คิดอยู่ได้ คือมื้อนี้ เสียวไส้อยู่ได้เนาะแหลมเนาะ ตะกี้เพิ่นอยากเป็นแม่นอยู่ได้เนาะ มีเป็นเผลอดอก มันหายุ่งยาก ทำเฮาไม่ได้เอ็ดเผลอ มันก็มีเป็นเผลอดอกฮะ โอ้ย ต่อมามันยุ่งยากเนาะ บัดตำรวจสืบนะ เล่าเรื่องผี เล่าเรื่องเห็นผีสมัยตะกี้ มื้อนั้นก็คือเดียว แต่ถานะไปหายิงแง้มเอ้ย ไปหายิงแล้วมันบ่ฮู้จักว่าเดือนดับ มันก็ไปหายิงห้วยบางฮีพู้นแล้ว เดือนอีเกิ้งเพิ่นซ้ำกระด้งพัดนี่มันว่า ก็มานำม่องอันเฮาแฮงเซานำม่องภูกระโลนทางขึ้นน่ะนะ แฮงเซานำม่องสันๆ นำม่อง พระลาน ม่องกกกระแตนะ เออ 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 มันมาเซาอยู่หั่นล่ะ มันก็ย่างมาย่างมาแง้มเอ้ย ลุ้นแท้ใด ย่างมาย่างมาย่างมารถ ข่าวคนโพนนั่งปกอยู่มันว่า ข่าวคนโพนอยู่หัวงอกนะ แล้วแม่นเพ้อสัตถาจักแลกันกระตาลาย มอง มันว่า เห็นอยู่ อ้าว ก็ม่องนั่ง ม่องกกกระแตขึ้นไปแล้วนั่งหั่นล่ะ ม่องคน โหนโพนลูกย้อนหลัง นี่แหลม ข้อยไปมื้อนั้นข้อยก็นั่งอยู่หั่นล่ะ แหลม พัง แล้วบัดนี้มันก็คอยเห็นเนาะ มันก็คอยเห็นว่า ป้าคือนั่งหัวคนโพนแท้ เพ้อวะ มันก็เลยยิงปืน มันยิงปืนรถชักน้อยรถบ่เห็นแล้ว มันว่า เทื่อหนึ่งไปเก็บผักหวาน อีหลีแหลมเอ้ย มันเล่าให้ฟังนี่ เรื่องจริงอันนี้นะ ก็เดินคือตอนไปหาเห็ดนั่นล่ะ ไปเก็บผักไปนั่งอยู่หั่นล่ะ มันไปนั่งแบบ ท่าคือมันแจ้งเนาะ ละมีไปจนกว่าละแจ้งนั่งอยู่หั่น เพราะว่าละไป นั่งอยู่ม่องกกกระแตเนิงนะ โอ้ ม่องก็ เออ พระลานม่องบิดหม้อนั่นล่ะ ม่องเฮาแฮงไปนั่งนะ แล้วก็เสียงนกเสียงผะเหลือ ย่านมัน ก็ พุทโธ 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 มื้อสิบ่ มันจักทุ่มจักยาม มันจักโมง มันคือละแจ้งแล้วบ่ แล้วก็นั่งอยู่ประมาณครึ่งชั่วโมง ก็ยังไม่ได้วี่แววว่าละแจ้ง เออ มื้อสิบ่ คิดย่านละได้ บัดนี้พุทโธ ธัมโม สังโฆ แล้ว จักหน่อยหนึ่งแล้วได้ยินเสียงคน เสียงคนขึ้นมาแต่โหดปุ่งนะ ออมแอม ออมแอม เออ ออมแอม ออมแอม ท้า บ่บัดนี้ ได้แฮงยวด ไม่แม่นผีดอก เขาแม่อีเบ เออ สามคนเพื่อนแน่นางตุ้ยตอนนั้นนะ เขาไปนะ ไปแต่ดึกคือเดียว ไปหาผักหวาน โอ้ ปีนั้นนะ ไปเก็บผักหวาน ได้แฮงจนทอบเว้ย เห็นงูเห็นควาย ก็นั่งท่าอยู่หั่นแหละเท่านะ เออ ก็นั่งส่องเบิ่งอยู่หั่นละ เออ ก็ได้ยินเสียงมาคือเฮา คือเฮา เสียงหมอตางพอดัง เออ โอ้ย เสียงแม่บี อันนี้มีแม่นผีดอก ทีแรกคืออยู่ผีหลอก เออ มาคือเฮาแล้ว นั่งคุยเดียวอยู่หั่นก็เป็นชั่วโมงก็ยังไม่แจ้ง เขาขึ้นไปฮอดแล้วก็ดี โอ้ แสดงว่าไปจะหึงเติบ คันแม่นสุเจ้ามีมาเซอะ เบิ่งเอาแล้วเขาแข็งอยู่นี่แล้ววะ เดี๋ยวนี้ซึ่งไม่ได้ก็อย่าดอกไม่ไป โอ้ ไม่ไปค่ะ ไม่ไป เอาเนี่ยมาท่านน่ะ อีดูมันแถมมันไปหาน้อง โอเคค่ะ ประมาณนี้ จบคลิปแค่นี้เด้อ ฝากกดติดตามด้วย ฝากกดติดตามช่องแม่แหลม แล้วก็ช่องยายจำลองคนโก้ ฝากกดติดตามช่องแม่แหลมให้ถึงแสนด้วยนะคะ เหลืออีก 80,000 โอ้ ช่วยๆ กัน เหลืออีก 80,000 ผู้ติดตาม มันย่านเขาโลดยีบ ฝากกดติดตามแม่แหลมเด้อ ช่วยแม่แหลม แล้วก็ช่วยยายด้วยค่ะ ให้แม่แหลมได้โล่แน่ เห็นว่าก็ได้เนาะ ได้โล่เหมือนกัน ได้ที่โล่ ได้ที่โล่บ่ โอเคค่ะ ประมาณนี้ค่ะ บ๊ายบาย สวัสดีค่ะ บ๊ายบาย